การรู้ การเห็น การปฏิบัติมาทั้งเบิด สุดท้ายต้องถิ่มเด้ ละความรู้ รู้จักบ่ ละคือบ่ไปคิดถึงมัน ลืมมันซะ เข้าใจบ่ล่ะ อยู่กับลมอย่างเดียวโลด นิ่งอยู่กับลมอย่างเดียวโลด นั่นแหละ จิตสุดท้ายก่อนตายก็คือบ่มีจิต แต่ว่าอยู่กับลมโลด อยู่ในความรู้สึกแห่งลมโลด เข้าใจบ่ล่ะ บ่คิดนะ อยู่หม่องนี่ ตายกับอันนี้ มันตายบ่ฮู้เมื่อดอก มันไปของมันดอก เถอะนา เฮ็ดไปเถอะนะ เบิ่งดูนะ ที่เว้ามาหลายๆ นะ ว่ามีความรู้หลายๆ ว่ามีประสบการณ์หลายๆ ว่าผ่านมาหลาย แต่สุดท้ายต้องทิ้งทั้งหมด ต้องทิ้งทุกอย่าง และก็จะเอา รอเอาไว้ใช้ในเวลาจิตสุดท้ายก่อนตาย เพียงลมหายใจเท่านั้นเด้ ลองเบิ่งดูนะ ขนาดนั้นแหละ จั่งว่าแต่ละคนก็เลยว่าบ่ต้องไปสะอื้นสะออนหยังดอก เกิดหยังขึ้นก็ช่าง พวกเจ้าเข้าลมหายใจ จนชินจนชำนาญ จนชำนาญเลย เหตุการณ์สิหวาดเสียวขนาดใด ปุ๊บ เข้ามาลมโลด อยากว่าล่ะ สติน่ะเข้าน่ะ ดังหลายสิบ่เข้าใจอีก เกิดหยังขึ้นก็ซ่างอันนั้น พุ้นเหลียวเห็นรถสิชน กูบ่หวิดแน่นี่ เข้าลมโลด เข้าใจบ่ล่ะ เป็นจั่งซั้นแหละ ว่ากลับมาลมโลด นั่นแหละที่ฝึกหัดปฏิบัติมาทั้งหลาย สุดท้ายก็มาใช้เวลาตายนี่นะ เวลาตายนี่ใช้กับลมคือเก่าเด้ เด้อ นี่จึงบอกว่าทุกคนมั่นใจในลมโลด ฌานเป็นบาทเป็นฐานแห่งสมาธิ สมาธิคือจิตตั้งมั่น แต่ว่ามีความตั้งมั่นแล้ว เฮาสิเห็นอีหยัง จะว่าล่ะ จิตตั้งมั่นในความสงบ อันเป็นอุเบกขา จึงว่าใช้ความสงบสยบความเคลื่อนไหว สยบแบบใด ก็คือเห็นตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงนี่มีความเกิดขึ้นเป็นธรรมดา เคลื่อนไหวไปสู่ความแตกดับเป็นธรรมดา คนเกิดมาตาย หมาเกิดมาตาย จะเว้าต้านหลักการหลาย อนิจจังอนัตตา เห็นตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงนี่ บ่มีสิ่งใดจีรังยั่งยืนจักอัน บ่สมควรที่เข้าไปถือเอาได้เลย นั่น เข้าใจบ่ล่ะบาดนี้ แล้วจึงบอกว่าเห็นตามความเป็นจริง เห็นความจริงซะนะ ความจริงมันเป็นจั่งใด เป็นคือเฮาเห็นนี่แหละ มีอันใดอันหนึ่งเป็นไปตามใจที่เฮาอยากให้มันเป็นบ่ บ่มีเด้ เนาะ จั่งซั้นแหละ บ่มี แล้วก็เลยมาสรุปว่าสิ่งทั้งหลายทั้งปวงน่ะ บ่ควรเข้าไปยึดจักอย่างเลย เพราะสิ่งทั้งหลายทั้งปวง ความจริงแล้วมีความเกิด มีความเคลื่อนไหวไปสู่ความแปรปรวนแตกดับเป็นธรรมดานี่ หรือก็เห็นโทษไปต่างๆ จนถึงขั้นว่า แม้นเกิดเป็นหยังก็ช่าง ล้วนแล้วแต่เป็นทุกข์ทั้งนั้น นี่คือความรู้ นี่คือปัญญา แต่ว่าสุดท้ายแล้ว ถึงเวลาแล้ว เอามาใช้เวลาตาย คือต้องถิ่มความรู้ ถิ่มปัญญา ถิ่มความเห็น ถิ่มเบิดทุกอย่างเลย เลยอยู่กับลมนั่นแหละ มันก็ไปของมันเองดอก อันตัวนั้นนะ แม้นนิพพานก็บ่ไปพุ้นล่ะ มันนั่งไป จักบ่ล่ะ ภาษาเว้าซื่อๆ เด้ แม่นบ่ อาจจะเถียงก็เถียง ก็ซ่างแม่ง แต่ว่าภาษาเว้าหรือว่าภาษาบ่เว้าก็ดี นั่นแหละ คือต้องละรู้เด้บัดนี้ เข้าใจบ่ล่ะบัดนี้ คำว่าอะ แปลว่าไม่ สังขะ คือสังขารธรรม ไม่คิดนึกปรุงแต่ง จากสิ่งทั้งหลายทั้งปวง เข้าใจบ่ล่ะ ไม่คิดนึกปรุงแต่ง อสังขตธรรม ไม่คิดนึกปรุงแต่ง สิ่งทั้งหลายทั้งปวง ที่มีอยู่ ที่เห็นอยู่ ที่ได้ยินอยู่ ที่ได้กลิ่นอยู่นั่นแหละ หรือเอิ้นว่าไม่ปรุงแต่งไปในสิ่งทั้งหลายทั้งปวง นั่นแล้ว เอิ้นว่าอสังขตธรรม ละรู้บ่ล่ะ ละเบิดเด้นี่ รู้และไม่รู้ละเบิดเด้ จักบ่บาดนี้ นั่นแหละ เรียกว่าทั้งเบิดที่ปฏิบัติมาแล้ว สุดท้ายแล้วก็มาตายในลมหายใจเด้ ถ้าไผบ่ตายในลมหายใจพุ้นก็ไปเกิดใหม่ เข้าใจบ่ล่ะ คำว่าปัญญานี่คือมันเห็นไปก่อนสิตายพอแฮงแล้ว แต่ว่ามันละบ่ทันได้ จักบ่ล่ะ มันเห็นแล้ว เห็นแล้ว ความบ่เที่ยงแท้แน่นอนของความคิดเฮา ความบ่เที่ยงแท้แน่นอนของวัตถุสิ่งของ บ่มีหยังเที่ยงแท้แน่นอน บ่มีหยังจีรังยั่งยืน มันเข้าใจดีแล้ว เอิ้นว่าเห็นตามความเป็นจริง เข้าใจดีแล้ว สรุปได้ดีแล้ว ทุกสิ่งทุกอย่างมีแค่ความเกิดกับความดับ ถ้าเฮาเข้าไปยึดเฮาทุกข์แน่ นี่ก็เข้าใจดีแล้ว แม่นบ่ล่ะ นั่นแหละสัมมาทิฏฐิ เห็นตามความเป็นจริง แต่เห็นตามความจริงแล้วคิดก็หยังก็คิดไปตามความจริง สัมมาสังกัปโป คิดไปตามความจริง แม่นบ่ล่ะ ดำรินะ คิดไปตามความจริง เว้าก็เลยเว้าตามความจริง นั่นแหละเพิ่นว่าสัจจะ สัจจะก็ดี สัมมากัมมันโตแม่นหยัง กระทำตามความจริง นั่นน่ะ สัมมาอาชีโวกับประกอบอาชีพโดยสุจริตตามจริงอีกนั่นนะ จริงอีก นั่นแหละ มีความเพียรพยายามก็ตามจริง สัมมาสติก็นึกถึงตามความจริง สัมมาสมาธิ ลงสมาธิบ่ล่ะบาดนี้ จิตตั้งมั่นในความสงบอันเป็นอุเบกขา ให้มันลึกกว่านั้นเด้ อันนี้เป็นภาษาเว้าเพิ่นซื่อๆ เด้ อุเบกขาคือปล่อยวางจากสิ่งทั้งหลายทั้งปวง นั่นน่ะ และศัพท์มันซื่อๆ เด้อ ผู้บ่เคยเฮ็ดน่ะ อย่าเว้าเด้อว่าเอาลมหายใจแล้วเป็นนิพพาน กูเอาลมหายใจก็เป็นนิพพาน 1,000,000% เลย เพราะกูถิ่มเบิดแล้วความรู้เหล่านั้น เข้าใจบ่ล่ะ